พวกเอื้อยๆ อ้ายคิดว่าเฮาควรไปเฮ็ดดังบ่ อันนี้ใส่กล้องสดของไอโฟนถ่ายเด้อ ก็เลยอยากสิถามว่า เฮาดังแมบปานนั้นพู้นบ่ ทุกคนช่วยให้คำแนะนำแหน่ว่า นางหน้าอย่างเฮานี่ คือแบบ ไปเฮ็ดดังได้บ่ แบบว่า ควรไปเฮ็ดบ่ ดังเฮาแบบมันน่าเกลียดปานนั้นบ่ คือดังเฮาเป็นคนที่ดังหมูอยู่แล้วหั้นนะ แบบเป็นคนแบบดังหมูดังใหญ่ ดังแบบว่าบ่ได้มีสันอิหยังปานนั้น แต่ว่าเป็นคนที่มีเนื้อดังหลายล่ะ เห็นบางคนถามว่า น้องตุ๊กตาอยากไปเฮ็ดดังบ่ อยากแบบไปศัลยกรรมดังบ่ ซี้นะ แบบก็มีคนถามว่า อี เฮาก็อยากไปเฮ็ดอยู่ แต่ว่ามันหลายแสนเด้การไปเฮ็ดดัง ก็เลยอยากรู้ว่า ทุกคนคิดว่า ถ้าเฮาไปเฮ็ดดัง มันสิเข้ากับหน้าเฮาบ่ มันสิรอดบ่ มันสิดีขึ้นบ่ มันสิงามขึ้นบ่ มันใช้เงินหลายปานใดบ่ แล้วก็อีกอย่างก็คือ ดังตอนนี้เฮาแมบปานนั้นพู้นบ่ แบบ อ้าว ก็เลยอยากรู้ ทุกคนช่วยคอมเมนต์บอกหน่อยเด้อว่า เฮาควรเฮ็ดดังบ่ หรือว่าบ่ควร แต่ถ้าเฮาเฮ็ดแล้ว หน้าตาเฮาสิเปลี่ยนไปหลายบ่ อยากรู้คือกันเด้ อันนี้ใช้อันโทรศัพท์กล้องสดถ่ายให้แล้ว แบบจั่งสิได้รู้ว่าเฮาแบบบ่ได้ปรับแต่งอิหยัง ก็เลยอยากให้รู้ว่า เอ้ย หน้าตาอย่างเฮานี่ ควรแบบศัลยกรรมดังบ่ ดังเฮาแมบปานนี้ อีหลี ถ้าแบบเบิ่งตรงจั่งซี้ก็คือแบบแมบ เบิ่งจั่งซี้ก็แมบ เบิ่งจั่งซี้ก็แมบ เบิ่งจั่งซี้ เออ มันสิแบบ มันมีหน่อยเด้ แบบอยากให้แบบว่ามันขึ้นโด่งๆ แล้วแบบให้มันเป็นแนวนี้นะ มันบ่เป็น มัน อีแม่ให้มาหน่อยเนาะ แบบให้สันดังมาหน่อย อยากให้แบบขึ้นสูงกว่านี้อีกหน่อยนึงบ่ได้บ่แม่ ขึ้นนิดหน่อย เออ บ่เป็นหยังเนาะ คนเฮาก็ความงามมันเฮ็ดชาตินี้ก็งามชาตินี้แหละ แต่ก็อยากถามทุกคนว่าเฮาควรเฮ็ดบ่ แล้วเฮ็ดแล้วสิเป็นจั่งใด หน้าตาสิเปลี่ยนบ่ หรือบ่เฮ็ดดี คันว่าหลายๆ คนบอกว่า เออ ควรเฮ็ดใด ก็สิตั้งใจเก็บเงินแล้วก็เฮ็ด แต่ถ้าบอกว่าบ่ควรเฮ็ด บ่เฮ็ดก็ได้ ก็สิบ่เฮ็ด ก็สิเปลี่ยนใจบ่เฮ็ด อันนี้ก็เป็นธรรมชาติ ธรรมชาติ ธรรมชาติ บอกอ้ายเด้อว่าควรเฮ็ดหรือบ่ควรเฮ็ด ถ้าจริงก็แบบ ถ้าจริงได้แบบ ส่องเบิ่งกระจกเบิ่งเจ้าของอยู่ได้ว่า เอ้ย เฮาควรเฮ็ดบ่ซี้นะ เฮ้ ถ้าเฮ็ดสิเป็นจั่งใดเนาะ